అవకాశాన్ని బట్టి దేవుడికి వందనములు చెల్లిస్తామా. అది దినరే ఆమె కోణపై కట్టి హేచు ఈ దినము మేము ఎందుకంటే అందరము కూడి ఉన్నాము. ఆమె సమస్త జానిచు మమ్మందరము ఎరిగి ఉన్నాము. ప్రభు జానిచంతి యేసయ్య ఎరిగి ఉన్నారు. ప్రభు అమ్మనక మధ్య రచంతి దేవుడు మా మధ్యలో ఉన్నారు. ప్రభు అమ్మరు ప్రార్థన శృణంతి దేవుడు మా ప్రార్థన విని ఉన్నారు. సే అమ్మనక ఉపాసనకు యోగ్యోబ పరమేశ్వర ఆయన మా ప్రార్థనలకి అంగీకరించి ఉన్నారు. అజి అవకో ఉద్దేశం ఎక్కడి హేచు మేము ఏ ఉద్దేశం బట్టి జనము కూడి ఉన్నామో సైడ్ ఆమె కొట్టి బాక్యోరే పొడివా ఈ దినము మేము వాక్యంలో చదువుకుంటామా. అవకిచ్చి సమయము బాక్య కోయిబి కొంత సమయము నేను దేవుని వాక్యము పరిచయం చేస్తాను. అవు పోరి ఆమె అనేక కార్యక్రమం రోచి ఇంకో ఉన్న కార్యక్రమం అందరం మనము చూస్తామా. అవు ఆది పుస్తక 24 ఆది పుస్తకము 24 పొడివా చదువుతాను. మైక్ దీర్ఘ సేయ సమయరే అబ్రాహం వృద్ధ గత వయస్క తిలే పుణి సదాప్రభు అబ్రాహం కు సబు విషయరే ఆశీర్వాద కరితిలే ఎణు సే అపనా గృహర సర్వ కార్యాధ్యక్ష వృద్ధ దాస కు కహిలే మో వినయ కరు అచి తుంబే మో జంగరే హస్త దియ ମୋ ସ୍ୱର୍ଗ ମର୍ତ୍ତ୍ୟର ସଦାପ୍ରଭୁ ପରମେଶ୍ୱରଙ୍କ ନାମରେ ତୁମକୁ ଶପଥ କରାଇବି ଯେ ଯେଉଁ କିରାନୀୟ ଲୋକମାନଙ୍କ ମଧ୍ୟରେ ମୁଁ ବାସ କରୁଅଛି ତୁମେ ସେମାନଙ୍କ ମଧ୍ୟରୁ ମୋ ପୁତ୍ରର ବିବାହାର୍ଥେ କୌଣସି କନ୍ୟା ଗ୍ରହଣ କରିବ ନାହିଁ ମାତ୍ର ତୁମେ ଆମ୍ବ ଦେଶୀୟ ଜ୍ଞାତିମାନଙ୍କ ନିକଟକୁ ଯାଇ ମୋ ପୁତ୍ର ଇସାକ ନିମନ୍ତେ କନ୍ୟା ଆଣିବ ସେତେବେଳେ ସେହି ଦାସ ତାଙ୍କୁ କହିଲେ ଯେବେ କୌଣସି କନ୍ୟା ମୋ ସହିତ ଏ ଦେଶକୁ ଆସିବା ପାଇଁ ସମ୍ମତ ନହିବ ତେବେ ଯେଉଁ ଦେଶରୁ ତୁମେ ଆସିଅଛ ସେହି ଦେଶକୁ କି ତୁମ ପୁତ୍ରଙ୍କୁ ନେଇଯିବି ତହିଁରେ ଅବ୍ରାହ୍ମ କହିଲେ ସାବଧାନ ମୋ ପୁତ୍ରକୁ କେବେ ସେଠାକୁ ନେଇଯିବ ନାହିଁ ଯେହେତୁ ଯେଉଁ ସ୍ୱର୍ଗର ସଦାପ୍ରଭୁ ପରମେଶ୍ୱର ମୋତେ ପୌତୃକ ଗୃହ ଓ ଜନ୍ମଦେଶ ମଧ୍ୟରୁ ଆଣିଅଛନ୍ତି ଓ ମୋ ସଙ୍ଗେ ଆଳାପ କରିଅଛନ୍ତି ପୁଣି ଆମ୍ଭେ ତୁମ ବଂଶକୁ ଏହି ଦେଶ ଦେବା ବୋଲି ଶପଥ କରିଅଛନ୍ତି ସେ ତୁମ୍ଭ ଅଗ୍ରତେ ଆପଣ ଦୂତ ପଠାଇବେ ତହିଁରେ ତୁମ୍ଭେ ମୋ ପୁତ୍ରର ବିବାହ ନିମନ୍ତେ ସେହିଠାରୁ ଗୋଟିଏ କନ୍ୟା ଆଣିବ ଯେବେ ସେହି ଦେଶରୁ କୌଣସି କନ୍ୟା ଆସିବାକୁ ସମ୍ମତ ନହେବ ତେବେ ତୁମ୍ଭେ ମୋର ଏହି ଶପଥକୁ ମୁକ୍ତ ହେବ ମାତ୍ର ତୁମ୍ଭେ ମୋ ପୁତ୍ରକୁ ସେହି ଦେଶକୁ ନେଇଯିବ ନାହିଁ ତହିଁରେ ସେହି ଦାସ ଆପଣା ପ୍ରଭୁ ଅବ୍ରାହ୍ମଙ୍କର ଜଙ୍ଗରେ ହସ୍ତ ଦେଇ ସେହି ବିଷୟରେ ଶପଥ କଲା ଅନନ୍ତର ସେହି ଦାସ ଆପଣା ପ୍ରଭୁର ଓଟମାନଙ୍କ ମଧ୍ୟରୁ 10ଟା ଓଟ ଓ ଆପଣା ପ୍ରଭୁର ସର୍ବପ୍ରକାର ଉତ୍ତମ ଦ୍ରବ୍ୟ ହସ୍ତରେ ଘେନି ପ୍ରସ୍ଥାନ କରି ଅରାମ ରମ୍ୟ ଦେଶର ନାହର ନଗରକୁ ଯାତ୍ରା କଲେ ଅନନ୍ତର ସନ୍ଧ୍ୟାବେଳେ ଯେଉଁ ସମୟରେ କନ୍ୟାଗଣ ଜଳ କାଢ଼ିବାକୁ ଆସନ୍ତି ସେହି ସମୟରେ ସେ ନଗରର ବାହାରେ କୂପ ନିକଟରେ ଓଟମାନଙ୍କୁ ଆଣ୍ଠୋଇ ବସାଇଲା ପୁଣି ଏହି ପ୍ରାର୍ଥନା କଲା ହେ ମୋହର କର୍ତ୍ତା ଅବ୍ରାହ୍ମଙ୍କର ସଦାପ୍ରଭୁ ପରମେଶ୍ୱର ବିନୟ କରୁଅଛି ଆଜି ମୋ ସମ୍ମୁଖରେ ଶୁଭ ଫଳ ଉପସ୍ଥିତ କର ଆଉ ମୋ ପ୍ରଭୁ ଅବ୍ରାହ୍ମଙ୍କ ପ୍ରତି ଦୟା କର ଦେଖ ମୁଁ ଏହି କୂପ ନିକଟରେ ଛିଡ଼ା ହେଉଅଛି ଆଉ ଏ ନଗରବାସୀମାନଙ୍କ କନ୍ୟାଗଣ ଜଳ ନେବା ପାଇଁ ଆସୁଅଛନ୍ତି ସେମାନଙ୍କ ମଧ୍ୟରୁ କୌଣସି କନ୍ୟାକୁ ତୁମେ ଆପଣା କଳସ ନୁଆଇ ମୋତେ ଜଳପାନ କରାଅ ଏହି କଥା କହିଲେ ସେ ଯେବେ କହିବ ପାନ କର ମୁଁ ତୁମ୍ଭର ଓଟମାନଙ୍କୁ ହିଁ ପାନ କରାଇବି ତେବେ ସେ ତୁମ୍ଭ ଦାସ ଇସାକ ନିମନ୍ତେ ତୁମର ନିରୂପିତା କନ୍ୟା ହେଉ ତହିଁରେ ତୁମ୍ଭେ ମୋ ପ୍ରଭୁଙ୍କ ପ୍ରତି ଅନୁଗ୍ରହ କରିଅଛ ଏହା ମୁଁ ଜାଣିବି ଏହି କଥା କହୁ କହୁ ଅବ୍ରାହ୍ମଙ୍କର ନାହର ନାମକ ଭ୍ରାତାର ଭାଜ୍ୟା ମିଲ୍କାର ପୁତ୍ର ଯେ ବଥୁଏଲ ତାହାର କନ୍ୟା ରିବିକା ସ୍କନ୍ଧରେ କଳସ ଘେନି ବାହାରି ଆସିଲା ସେହି କନ୍ୟା ପରମ ସୁନ୍ଦରୀ ଓ ଅବିବାହିତା ଆଉ କୌଣସି ପୁରୁଷର ଉପଭୋକ୍ତା ନଥିଲା ସେ କୂପ ଭିତରକୁ ଯାଇ କଳସ ପୂର୍ଣ୍ଣ କରି ଉଠି ଆସୁଅଛି ଏପରି ସମୟରେ ସେହି ଦାସ ଦୌଡ଼ି ଯାଇ ତାହା ସଙ୍ଗେ ଦେଖା କରି କହିଲା ମୁଁ ବିନୟ କରୁଅଛି ତୁମ୍ଭ କଳସରୁ ମୋତେ କିଛି ଜଳ ପାନ କରିବାକୁ ଦିଅ ତହିଁରେ ସେ କହିଲା ମହାଶୟ ପାନ କରନ୍ତୁ ଏହା କହି ସେ ଶୀଘ୍ର କଳସ ହାତକୁ ଓହ୍ଲାଇ ତାହାକୁ ପାନ କରାଇବାକୁ ଦେଲା ପୁଣି ତାହାକୁ ପାନ କରାଇଲା ଉତ୍ତାରେ କହିଲା ମଧ୍ୟ ତୁମର ଓଟ ସବୁ ଜଳ ପିଇସାରିବା ଯାଏ ମୁଁ ଜଳ କାଢ଼ିବି
ତାହିଁରେ ସେ ଶୀଘ୍ର କୁଣ୍ଡରେ କଳସରୁ ଜଳ ଢାଳି ପୁନଶ୍ଚ ଜଳ କାଢ଼ିବା ପାଇଁ କୂପ ନିକଟକୁ ଧାଇଁ ଯାଇ ସମସ୍ତ ଅଟ ନିମନ୍ତେ ଜଳ କାଢ଼ିଲା। ତାହିଁରେ ସେହି ପୁରୁଷ ତାହା ପ୍ରତି ସ୍ଥିର ଦୃଷ୍ଟି କରି ଅନାଇ ରହିଲା। ପୁଣି ସଦାପ୍ରଭୁ ତାହାର ଯାତ୍ରା ସଫଳ କରିବେ କି ନାହିଁ ତାହା ଜାଣିବା ନିମନ୍ତେ ନୀରବ ରହିଲା। ପୁଣି ଅଟୋମାନେ ଜଳ ପାନ କଲା ଉତ୍ତରେ ସେହି ପୁରୁଷ ତାହା ନିମନ୍ତେ ଅଧଭରି ପରିମିତ ସୁବର୍ଣ୍ଣ ନଥ ଓ ତାହାର ହସ୍ତ ନିମନ୍ତେ ଦଶ ଭରି ପରିମିତ ଦୁଇ ସୁବର୍ଣ୍ଣ ବଳା ନେଇ କହିଲା, ନିବେଦନ କରୁଅଛି, ତୁମ୍ଭେ କାହାର କନ୍ୟା ମୋତେ କୁହ। ତୁମ୍ଭ ପିତାଙ୍କ ଗୃହରେ ଆମ୍ଭମାନଙ୍କର ରାତ୍ରିକ୍ଷେପଣ କରିବାକୁ କି ସ୍ଥାନ ଅଛି? ତହିଁରେ ସେ ଉତ୍ତର କଲା, ନାହାର ଔରସରେ ମିଲ୍କା ଠାରୁ ଜାତ ପୁତ୍ର ଯେ ବଥୁଏଲ ମୁଁ ତାହାଙ୍କର କନ୍ୟା। ଆବ୍ରାହମ କୁମାର ଇସାକୁ ତାକୁ ଗୋଟେ ନିର୍ବନ୍ଧ ଆଉ ଗୋଟେ ଝିଅକୁ ଦେଖିବା ପାଇଁ ତାଙ୍କ ଏକ କୁମାରତି ଗୁରୁଣ୍ଡି ଚୁସି ଉନ୍ନାରୁ ଆଉ ତାଙ୍କ ପାଖରେ ଯୋଉ ଦାସ ଥିଲା ଆଇନ କାଳ ଉନ୍ନ ଦାସୁନୁ ତାକୁ ଆବ୍ରାହମ କହିଲେ, ତାଙ୍କ ଆବ୍ରାହମ ଅନ୍ନାରୁ ମୋ ପୁଅ ପାଇଁ ଗୋଟେ ଝିଅକୁ ଦେଖିବା ପାଇଁ ନା କୁମାରଡୁ କରକେ ଏକ କୁମାରତିନି ଛୋଡବାଲସିନ ଅଛନ୍ତି। ଆବ୍ରାହମ ତାଙ୍କ ଦାସକୁ କହିଲେ, ଆବ୍ରାହମ ତାଙ୍କ ଶିଶୁଲକି ଚେପାରୁ ସେ କହିଲେ, ହଁ ପ୍ରଭୁ ମୁଁ ନିଶ୍ଚୟ କରିବି। ଆଉନୁ ତଣ୍ଡି ନିଁ ଚେସ୍ତାନ ଅନୁକୁନନ୍ନାରୁ ଆଉ ଆବ୍ରାହମ କଥା ଅନୁସାରେ ମରି ଆବ୍ରାହମ ମାଟ ଅନୁସାର ମାଟ ତପନା ସେ ବାହାରିଲେ। ହାଲେଲୁୟା ତାନ ବାଇଲ ଦେରାରୁ ଆଉ ବାହାରିବା ସମୟରେ ତାନ ବାଇଲ ଦେରେ ସମୟମଲୋ ଆଉ ପ୍ରଥମରେ ସେ ପ୍ରାର୍ଥନା କରିକି ବାହାରିଲେ ମଟ ମଦଡଗା ପ୍ରାର୍ଥନା ଚେସି ବାଇଲ ଦେରାରୁ ମୋ କର୍ତ୍ତା ଆବ୍ରାହମଙ୍କ ପରମେଶ୍ୱର ନା ଦେଉଡ଼ ୟେହୋୱା ଆବ୍ରାହମ ଦେଉଡ଼ୁ ଆଉ ସେଇ ପରମେଶ୍ୱର ମୋତେ ଆଉ ତାଙ୍କୁ ଯେଉଁ ଝିଅ ଆବଶ୍ୟକ ସେଇ ଝିଅ ମୋ ପରମେଶ୍ୱର ଯୋଗେଇବେ। ତାଙ୍କୁ କାବାଲସିନ କୁମାରତିକି ଦେଉଡ଼ ନାକୁ ଅନ୍ଦିସ୍ତାରନି ମାଟଲାଡାଡୁ ମାନେ ଏଇଠି ଦେଖିବାକୁ ହେଲେ ଆଇତେ ଇକଡ଼ ଚୁସ୍ତେ ପରମେଶ୍ୱରଙ୍କ ସଂକଳ୍ପ ଅନୁସାରେ ଦେଉଡ଼ ଚିତ୍ତାନୁସାରଙ୍ଗା ଇସାକଙ୍କୁ ଗୋଟେ ଝିଅ ମିଳିଲା। ଇସାକୁ ନି ଏକ କୁମାରତି ଦୋରିକି ଉନ୍ଦି ତାକୁ ମ୍ୟାରେଜ କରିବା ପାଇଁ ତାଙ୍କୁ ବିବାହ ଗୁରୁଣ୍ଡି ମାନେ ସେ ଆଗରୁ ଯୋଉ ଭଳିଆ ଅବ୍ରାହମ ଶିଖେଇଥିଲା ଅବ୍ରାହମ ମୁନ୍ଦିକା ତାଙ୍କୁ ନେର୍ପିଞ୍ଚେଦି ପରମେଶ୍ୱର ଯେମିତି କହିଥିଲା ଦେଉଡ଼ ଏଲଗ ଛିପାରୁ ସେ ଅନୁସାରେ ତାଙ୍କ ଦାସ ପ୍ରତି ଘଟୁଛି ଅଲାଗେ ତନ ଦାସୁଲି ଏଦଟ ନଡୁସ୍ତୁ ଉନ୍ଦି ତମେ ଯଦି ଯିବ ଆଇତେ ମିରେ ଯାଲତେ ସେଇଠି ଯୋଉ ଝିଅ ତମ ସାମ୍ନାରେ କୁ ଆସିବ ଇଏ କୁମାରତେ ତମେ ଏଦଟକୁ ଅସ୍ତାଦ ଆଉ ତମେ ତମର ଅଟୋ ମାନଙ୍କୁ ଯୋ ପାଣି ଦେବେ ଆମାରେ ମିରୁ ମି କୁନ୍ଦେଲ କି ଇଚିନ ନୀରୁନ ବାଟି ଆଉ ସେଇ ପାଣି ଯିଏ ଦେବ ଯୋଉ ଝିଅ ଦେବ ସେଇ ଝିଅ ଏକା ଆଉ ତମ ଦାସ କର୍ତ୍ତାଙ୍କର ବୋଉ ହବ। ଆଇତେ ଏ ଅମ୍ମାଇ ଆଇତେ ଦାମ କରୁଣ୍ଡି ନୀର ଇସ୍ତଦ ଆ ଅମ୍ମାଇ ମିଣ୍ଟିକି କୋଡଲ କାବୋତୁନ୍ଦି ଆଉ ସେ ସିଷ୍ଟମ ନେଇକି ଅଦେ ତିସ୍କୋନି ସେ ପ୍ରାର୍ଥନା କରି ଆଲୁ ପ୍ରାର୍ଥନା ଚେସାରୁ ସେ ଆଗକୁ ଯାଉଛନ୍ତି ଆଲୁ ମୁନ୍ଦିକି ବେଲ ବେଲାରୁ ସେ ଅନୁସାରେ ଅଦେ ଚିତ୍ତଙ୍ଗା ଠିକ ସେମିତି ଘଟିଲା ଅଦେ ସମୟମୁଲ ଅଲାଗେ ଜରିଗିନ୍ଦି ଗୋଟେ ସ୍ତ୍ରୀ ଆସିଲା ଗୋଟେ କୂଅ ପାଖକୁ ଏକ ଅମ୍ମାଇ ଅଛନ୍ତି ଆ ବାବି ବେଦଟିକି ଆଉ ତାଙ୍କର ଓଟ ମାନଙ୍କୁ ଦେଖିଲା ମାରି ତାନ କୁନ୍ଦେଲ ବୋଲେ ଚୁସାରୁ ଆଉ ଲୋକମାନଙ୍କୁ ଦେଖିଲା ଆଉ ସେ ଦେଖିକି ପାଣି ଦଉଛନ୍ତି ମାରି ଚୁସିନ୍ତି ତାନ ମନୁଷ୍ୟଲନ୍ଦରକି ନୀଲି ଇସ୍ତୁନ୍ଦି ଆଉ ଗୋଟେ ନାଇ କେତେଟା ତାଙ୍କର ଅଟୋ ଅଛି ସବୁକୁ ଆଉ ସେ ପାଣି ଦଉଛନ୍ତି ମାରି ଅକଟେ କାଦୁ ଅନେକ ବି ଉନ୍ନାଇ ଆସ୍ତାଲମଲୋ ହାଲେଲୁୟା ପ୍ରେଜ୍ ଦି ଲର୍ଡ ମାନେ ଅବ୍ରାହମଙ୍କ ପୁଅ ପାଇଁ ଗୋଟେ ଝିଅ ଦେଖିବା ପାଇଁ ଯାଉଥିଲେ ମାରି ଅବ୍ରାହମ କରକେ ଏକ କୁମାରତି ଛୋଡ଼ ଗ୍ରହଣ କଲେ ତା ନବେ କରକେ ଆଜି ସିଷ୍ଟମ ମଧ୍ୟରେ ମାରି ଏ ରୋଜ ନା ସନ୍ଦର୍ଭ ଆଜି ସବୁ ଫୋନ ଆସିଲା ଏ ରୋଜ ଫୋନ ଲୋଚେ ଲ୍ୟାପଟପ୍ ଆସିଲା ଲ୍ୟାପଟପ୍ ଲୋଚେ ଇଣ୍ଟରନେଟ୍ ଆସିଲା ଇଣ୍ଟରନେଟ୍ ବୈଲ ଦେରି ଫେସବୁକ୍ ଆସିଲା ଫେସବୁକ୍ ଲୋଚେ ମାନେ ସେ ଆମେରିକାରେ ରହିଲେ ବି ମାରି ଆମେରିକା ଲୋ ଉନ୍ନ କରନା ସେ ସବୁ ଫୋନ ନେଟ୍ ଦ୍ୱାରା ସବୁ ଜଣା ପଡିବ ମାର ଅନ୍ତ ନେଟ୍ ୱାଲ ନେ କଣ୍ଟାକ୍ଟ ଆଇତୁନ୍ଦି ଆଉ ଫୋନ ଦ୍ୱାରା ଜଣା ପଡିବ ମାର ଫୋନ ୱାଲ ନା ତେଲ୍ସ କଣ୍ଟନାର କିନ୍ତୁ ଆ ସେତେବେଳେ ଗନି ଆ ରୋଜ ପ୍ରାର୍ଥନା କରିକି ଜାଣୁଥିଲେ ପ୍ରାର୍ଥନା ଚେସ୍କୋନି ତେଲ୍ସକୁନାର ପରମେଶ୍ୱରଙ୍କୁ ପଚାରୁଥିଲେ ଦେଉନି ଅଡିଗାରୁ ପରମେଶ୍ୱର କହୁଥିଲେ ଦେଉଡି ଚେପାରଲକି ସେ ଅନୁସାରେ ହଉଥିଲା ଅଦେ ଚତ୍ତଙ୍ଗା ଜରୁଗୁତୁନ୍ଦି ଆଉ ଏବେ ସବୁ ଅଲଗା ହଉଛି ଗନି ଇ ରୋଜ ସମସ୍ତମୁ ମାରି ପୋଇନାଦି ଆଜି ସବୁ ନେଟ୍ ରେ ଦେଖୁଛନ୍ତି మరి ఈ రోజు అందరు నెట్ లో చూస్తూ ఉన్నారు నెట్ రే బల పౌచంది నెట్ లో ప్రేమిస్తారు నెట్ రో ఆ నెట్ రే సేమనే ధీరే ధీరే బల పౌచంది మరి నెట్ లోటే సమస్తము జరుగుతుంది
ఆ సబు మెసేజ్ చల్లుచి మెసేజ్లన్నీ పెడుతూ ఉన్నారు. అనేక ప్రకార ఫోటో బి చడుచుంది, మరి అనేక విధాలుగా ఫోటోలు ఇంకా షేర్ చేసుకుంటున్నారు. పోకు పైలో మరి ఎలాగైతే కుమారుడు ఒకడు దొరుకుతున్నాడంటే పోకు పైలు వెళ్ళి పొచ్చారులే, మరి మీరు ఎలాగో కుమారుడిని అందుకున్నారంటే ఆ నేటర్ దిక్కిలి నిన్న నెట్ లో చూసాను. నెట్ ద్వారా మాకు ఫేస్బుక్ ద్వారా మరి పరిచయం, మరి నెట్ ద్వారా ఫేస్బుక్ వారిన మమ్మ పరిచయమయ్యాము. కింద శేషమైరే, కానీ ఆ దినము ప్రార్థన కోరితే ప్రార్థన చేస్తే ప్రార్థన కోరికి ప్రార్థన చేస్తే మన సేమానకు సంపర్క బడవుతలే, అలీ సంబంధము పెరుగుతూ ఉండాలి. పరమేశ్వరంకు సహిత సంపర్క రొక్కుతలే, దేవుడితో సంబంధం అలపించుకున్నారు. ఆ పరమేశ్వర జహా కోయిలే తహా కోరుతలే, దేవుని ఎలాగ చెప్పారైతే అదే మాట ప్రకారంగా అధ్యయనము చేశారు. హల్లెలూయా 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 హల్లెలూయా. సేవను సరే అది సబ సిస్టం అలాగా అయిగల ఆ దినము బట్టి ఈ దినములో అంత సిస్టం చేంజ్ అయిపోయి ఉన్నది. 10 వర్ష పిల్లకు 10 సంవత్సరాల కుమారుడు పాస్బుక్ కులివేనాయి, పాస్బుక్ ఎప్పుడు కింద 10 వర్ష ఫేస్బుక్ కులివో, కానీ 10 సంవత్సరాల కుమారుడు ఫేస్బుక్ మాత్రం ఇప్పుతాడు. హల్లెలూయా హల్లెలూయా. పాస్బుక్ 8 వర్షం వల్లే పాస్బుక్ కులివేనాయి, 18 ఏళ్ళు కాక పాస్బుక్ వేడదు. 10 వర్షరే ఫేస్బుక్ కులివే, 10 సంవత్సరాలు మాత్రమే ఫేస్బుక్ విడతది. నెట్ ద్వారా చల్చి ఈ దినము అంత నెట్ ద్వారా జరుగుతుంది. అయితే ఆ పరమేశ్వరం కో జోసనాకి ఇచ్చి నాహి, ఇది దేవుని ఇష్టమైంది ఏది కార్యక్రమం, పరమేశ్వరం కో సంకల్పం ఇచ్చి నాహి, దేవుని సంకల్పం ఏది కాదు. కింటు కానీ భద్రలోకంకు ద్వారా పెద్దవాళ్ళ ద్వారా ప్రాచీన మనంకు ద్వారా మన ఆధిపతులున్న ద్వారా ప్రార్థన ద్వారా ప్రార్థన వలన జో సంపర్క హౌచి, ఏ సంపర్కం అయితే ఏ బంధత్వం అయితే ఉంది, రిలేషన్ హౌచి, ఏ రిలేషన్షిప్ అయితే మాకు ఉంది, అవు సైకాహి బల్ల అదే మంచిది, అవు సీటా ఆమెపై భలో వెళ్ళి ఆమె దగ్గర పరచు, మరి అదైతే మాకు అందరి కొరకే మంచిదని అనిపిస్తుంది. ప్రభు జీసు దేవుడు చెప్పిన మాట పునర్బార్ దుత్యాగమన్ కొరిబే, మళ్ళీ మారును వస్తారు దేవుడు యేసయ్యా, అవు దుత్యాగమన్ కొరిబే సమయరే, మళ్ళీ రెండో వచ్చే సమయములో అవు ఈ భూమి పర చెత్తగితివే సబ్బు ఊటివే, మరి భూమి మీద ఉన్న వారు అందరూ మళ్ళీ లెగుస్తారు. ప్రభు జీసు అవుచంది బరో, పరిశుద్ధాత్ముడు అవుతున్నాడు మనకు పెళ్లి కుమారుడు. ప్రభు జీసు అవుచంది బరో, ఏసై ఉన్నాడు కుమారుడు పెళ్లి కుమారుడు. హల్లెలూయా హల్లెలూయా. ప్రభు యేసు బరో హల్లే, ప్రభు ఏసై మనకి పెళ్లి కుమారుడు అయితే మండలి కన్య సంగము కన్యలు గలవ మారి ఉన్నారు. హల్లెలూయా హల్లెలూయా. ఆ ప్రభు యేసు బరో మండలి కన్య, ఏసయ్య పెళ్లి కుమారుడు అయితే సంగము పెళ్లి కుమార్తె అయి ఉన్నది. అవు జతబెళ్ళి కన్య బరో దీజన్ కేవ్ కోటి మిసిబేమనే, మరి పెళ్లి కుమారుడు కన్య ఎక్కడ కలుస్తారంటే మధ్య ఆకాశరే, మధ్యం ఆకాశములో. హల్లెలూయా హల్లెలూయా. ప్రభు యేసు బరో రూపరాశివే, ఏసయ్య పెళ్లి కుమారుడు వలన వస్తారు. కన్య ఉటివో పెళ్లి కుమార్తె ఇక్కడ లెగుస్తుంది. దీజన కోటి మిసిబేమనే, వాళ్ళు ఇద్దరు ఎక్కడ కలుస్తారంటే స్వర్గర మిసిబేనాయి, స్వర్గంలో కలరు. భూమి పర మిసివే నాహి, భూమి మీద కలవరు. అవి కోటి మిసివే, మరి ఎక్కడ కలుస్తారు? మధ్య పరదేశర మిసివే, మధ్య ఆకాశం పరదేశంలో కలుస్తారు. హల్లెలూయా హల్లెలూయా. సేవలియా అలాగేనో ఇసాకు ఒకటి చియోకు దిక్కు బాగు జైతిలే, ఇసాకు కుమార్తెని చూడడానికి వెళ్ళారు. పునర్బార్ సే తంకొర దాస సే జియోకు దొరికేసిలా, మళ్ళీ ఆ దాసుని తన కూతుర్ని తీసుకొని వచ్చారు. అబ్రహాము కోడల్ని తీసుకొని వచ్చారు. వాళ్ళు ఎక్కడ కలిసారంటే అబ్రాహాము కూడా బిల్లరే వచ్చింది. అబ్రహాము కోడలు తను ఒక పొలముకి వెళ్తూ ఉన్నది. అబ్రహాము పువ్వు బిల్లరే అసిలా, అబ్రహాము కుమారుడు ఆ పొలములో ఉన్నారు. బిల్లరే మన మిసిలే, వీళ్ళిద్దరూ ఒక పొలములో కలుసుకున్నారు. రెబకా గొర్రపక్కన మిసినంది, రెబకా ఇంటికడ కలవలేదు. అబ్రాహాం గొర్రపక్కన మిసినంది, అబ్రహాము ఇంటి దగ్గర కలవలేదు. ఏమని కూడా బిల్లరే మిసిచ్చింది, వీళ్ళిద్దరూ ఒక పొలములో కలిసారు. సేబోళియా అలాగేనో ప్రభు జీసు స్వర్గ రాశివే, ఏసయ్య పరలోకం నుండి వస్తారు. ఆ మండలి కన్య ఆ మరి సంగము పెళ్లి కుమార్తెగా ఈ భూమి పుర ఉత్పత్తనభో, మరి భూమి మీద లెగుస్తారు. అవు సే మధ్య ఆకాశకాశివే, మరి మధ్య ఆకాశంకు వస్తారు. మండలి కన్య మధ్య ఆకాశకశివో, సంగము పెళ్లి కుమార్తె మధ్య ఆకాశంకి వెళ్తది. సైటి మిసిబే అక్కడ కలుస్తారు. హల్లెలూయా హల్లెలూయా. సత్యపై ఇసాక అవు జీసు ప్రభు వెళ్ళి ఆమె అవు దిక్కి పరుతుబా, మరి ఇసాకుని మరి ఏసైని అలాగే చూసుకుంటున్నాము. సేసమైరే ఇసాకు చెంతి బోళిపై
సమర్పణ హౌతిలే మరి ఆ దినము ఇసాకు ఎలాగైతే బలి ఉషరం గురుండి సమర్పణం అయ్యారు ఆ ఎబ్బె జీసు ప్రభు అమ్మ పై బలి హెల్లే మరి ఈ దినము యేసే మన కొరకు బలి అయ్యే ఉన్నారు హల్లెలూయా హల్లెలూయా ప్రైజ్ ద లార్డ్ ఆమె సబు దేఖిబాకు హెల్లే మనం ఇవన్నీ చూడాలంటే ఆ ప్రభు జీసు మరి యేసయ్యా మండలి మధ్యరే సే బరో వచ్చింది సంగము మధ్యలో తల పెళ్లి కుమారుడుగా ఉన్నారు మండలి వచ్చి కన్య సంగమైతుంది పెళ్లి కుమార్తై అవుగుటే స్త్రీ పురుషకు కెంతి సన్మాన్ దేవో మళ్ళీ ఒక అన్యు గుటే పురుష గుటే స్త్రీ గుటే పురుషకు కెంతి సన్మాన్ కరిబో ఒక మనిషి ఇంకొక స్త్రీని ఎలాగ గౌరవించాలి సేవలి ఆ జీసు ప్రభుకు ఆమె మండలి సన్మాన్ దబాక్ పడిపో అలాగే మన సంఘాన్ని మన యేసయ్యని అలాగ సన్మానించాలి జీసు ప్రభు ఆ మండలికి ప్రేమ కోరుచుంది యేసయ్య సంఘాన్ని ప్రేమిస్తూ ఉన్నారు ఆ మండలి ఆ జీసు ప్రభుకు ఆ బాధ్య హెబో మరి సంఘము యేసయ్యకి మన నమ్మకంగా ఉండాలి హల్లెలూయా హల్లెలూయా ప్రైజ్ ద లార్డ్ ప్రైజ్ ద లార్డ్ ఆ సేవలి ఆ మండలి సైతో జీసు జీసు ప్రభు సైతో మండలి మరి అలాగిన సంఘము ఏసైతో సంఘము సేవలి ఆ భర ఆ కన్య మరి అలాగే పెళ్లి కుమారుడు పెళ్లి కుమార్తె సేవలి ఆ సంకల్పరే అలాగే ఉద్దేశములతో ఆ అజి వివాహ విషయరే ఆ ఉప నిర్మాణం హౌచి మరి అలాగే ఇక్కడ వివాహం ప్రోగ్రామ్ లో నిర్మించబడుతుంది ఆది పుస్తకర జది ఆమె దిక్కిలే ఆది గ్రంథములో మనం చూస్తే ఆరంభం రాక ఆది ఉండి మన పరమేశ్వరం అంకుర సంకల్ప మరి దేవుడు సంకల్పం ఒకటి కోణసే సంకల్ప ఏదైనా సంకల్పము మనే గుట పురుష ఎకటి రైబట భలో నాహి ఒక నరుడు ఒంటరిగా ఉండడమో దేవునికి ఇష్టము లేదు జోనే జోతి పొడిజివో ఒకరైతే పడిపోతే ఆ జోనకి ఉట్టేవకు నోతిలే ఇంకెవరు లేవనెత్తనానికి లేరు సే మన సొంత పరపత్రం వాళ్ళు హల్లెలూయా హల్లెలూయా సెదిమై ది జోన ఆ దర్కార్ అందుకే నీ ఇద్దరు కావాలి జొన పడిగొలే జొన ఉట్టేయబే ఒకరు పడిపోతే మరి ఒకరు లేపాలి జొన దుర్బలలే జొన సబల కరిబే ఒకరు నిర్భరం అయిపోతే ఇంకొకరు తను బలపరచాలి జొన నిర్బుద్ధి హలే జొన ఆ బుద్ధి దెబ ఒకరు జ్ఞానం లేని వారికైతే ఇంకొకరు దాని జ్ఞానం చెప్పాలి హల్లెలూయా హల్లెలూయా ప్రైజ్ ద లార్డ్ సేవలియా ఆజి అమ్మనే దేఖిబాకు జిబా ఎయిటి లెక్క ఐచి ఇక్కడ రాసి ఉన్నది ఆవు ఇసాకుంకు తాంకు ఆ గుటే జియోకు దిగిబా పై తాంకొర దాస బారిలే మరి ఇసాకు గురుండి ఆ కుమార్తెను చూడగడానికి తన దాసుడు బయలుదేరారు ఆ అబ్రాహాము ఎత్తే పరమేశ్వరంకు భయకారి మరి అబ్రాహాము ఎంత భయభక్తులుగా దేవుణ్ణి భయంతో ఉండాలి పరమేశ్వరంకు ఇచ్చా అయిలే సే కొరిబే దేవుని ఇష్టమైతే తన చేస్తాడు ఆ కార్యక్రమం పరమేశ్వరంకు ఇచ్చా నో అయిలే సే కొరిబే నాహి దేవుని ఇష్టం లేకపోతే తన చేయుడు కోణిసి విషయవి ఏ ఉద్దేశమైనా పరమేశ్వరంకు ఇచ్చా నోయలేసి కిచ్చి కొరంతి నాహి దేవుని ఉద్దేశము లేకపోతే తన చెయ్యడు హల్లెలూయా హల్లెలూయా అమేవి జానివా దర్కార్ మనము తెలుసుకోవాల్సింది ప్రత్యేక విషయ అన్ని విషయములో పరమేశ్వరంకు ఇచ్చారే కొరివా దేవుని చిత్తానుసరంగి చేయాలి పరమేశ్వరంకు ఉద్దేశరే కొరివా దేవుని చిత్తంగా చేయాలి పరమేశ్వరంకు సంకల్పనుసారి కొరివా దేవుని చిత్తానుసరంగి మనం నడవాలి హల్లెలూయా హల్లెలూయా ప్రైజ్ ద లార్డ్ ప్రైజ్ ద లార్డ్ ఫేస్బుక్ రే మిసిలి ఫేస్బుక్ లో కలిచాము ఆ వాట్సాప్ రే మిసిలి వాట్సాప్ లో కలిచాము ఫోన్ ద్వారా సంపర్క పడిగలా ఫోన్ ద్వారా మన సంపర్కం పడిగింది ఏ సబు పరమేశ్వరంకు ఇచ్చానా ఇవన్నీ దేవునికి ఇష్టము లేని కార్యాలు హల్లెలూయా హల్లెలూయా అనేక రాజ్యం ఉట్టితిలే ఆయన రాజ్యం కొరకు అనేకమైన రాజ్యాలు లెగిసి ఉన్నాయి సే సమయరే ఆ సమయములో సే కా పక్కకు జవు నొత్తిలే ఆయన ఎవరికడికి వెళ్ళలేదు ఓ పోలీస్ స్థానానికి జవు నొత్తిలే పోలీస్ స్టేషన్ కి వెళ్ళలేదు కోర్టుకు జవు నొత్తిలే ఏ కోర్టుకి అయితే వెళ్ళలేదు కోర్టుకి బి జవు నొత్తిలే కోర్టుకి ఇంకా వెళ్ళలేదు ఆ పరమేశ్వరం కొన్ని కొడుకు జవుతులే అయితే దేవుని ఎదురికి వెళ్తూ ఉండడు పరమేశ్వరం కొన్ని కొడుకు ప్రార్థన కొడుతులే యేసయ్య ఎదుట ప్రార్థన చేస్తే హల్లెలూయా హల్లెలూయా వదికబడే వినయ్ ప్రైజ్ ద లార్డ్ సమస్త జాడ పోచి హల్లెలూయా హల్లెలూయా ప్రభు తమకు ఆశీర్వాద కొరంతు హల్లెలూయా సమస్తం కొర జాడ పుట్టుచి ఠీక్ వచ్చి ఆమె ఎత్తికి శేష కొరివా ఆమె సమస్తే బొర గొరపకు జీవా కబ హల్లెలూయా సెయిటి గుట్టే స్వయజోన ప్రస్తుతైకి వచ్చింది ఆమె సే స్వయజోనకు దొరికి ఆసిబా కబ హల్లెలూయా ଆଜ୍ଞା ଇଏ ଇଏ କି ନିୟମ କହିଲେ ଏଇଟା ଏକା ନିୟମ ହାଲେଲୁୟା ବର ଗର୍ଭକୁ ଯିବା ସେଇଠି ଶହେ ଜଣ ଅଛନ୍ତି ଆମେ ଏଇଠୁ ଯିବା ସେମାନେ ଧରିକି ଆସିବା ଗୀତ ଗାଇକି ପ୍ରାର୍ଥନା କରିକି ଆମେ ଆଉ ଥରେ ଏଇଠିକି ଆସିକି ଆଗକୁ କାର୍ଯ୍ୟକ୍ରମ ବଢ଼ାଇବା ହାଲେଲୁୟା